မင်္ဂလာပါရှင်ဇောတတ်တွေရေးသားထားသောသူတို့ပြောသောထောင်တွင်းမှပရလောကသားများအကြောင်းကိုဆက်လက်တင်ဆက်ဖတ်ပြပေးသွားပါမယ်ရှင်နှင်းစီအတွက်အမျှမပေးပါနဲ့အပိုင်း15မနှင်းစီရဲ့ထိတ်လန့်ကြည်ခွဲစရာကောင်းတဲ့အဖြစ်အပျက်ကိုကြားပြီးတဲ့နောက်ခင်မွန်းဖြစ်တဲ့ကိုဝင်းမြင့်ရူးချောင်ချောင်ဖြစ်သွားတယ်တစ်ဆောင်တစ်ဆောင်လုံးကအကျဉ်းသားတွေကလည်းသူ့ကိုတနာနေကြတယ်ကိုဝင်းမြင့်လက်ရှိအခြေအနေထက်ပိုဆိုးမသွားအောင်အခန်းလူကြီးကျော်မြင့်ကနှစ်သိမ့်ဖြောင်းပြထားလို့သာတော်တော့တယ်ကိုဝင်းမြင့်ကငိုရလွန်လွန်နေရဲနေတဲ့မျက်လုံးတွေနဲ့သူ့မိမရဲ့ဓာတ်ပုံလေးကိုခဏခဏထုတ်ထုတ်ကြည့်တယ်သူ့ဘေးနားမှာနေတဲ့အချုပ်သားတွေကလည်းမနှင်းစီရဲ့ပုံမှန်တန်ကိုအယမ်းမြင်ကျင်နေတော့ကိုဝင်းမြင့်ထုတ်ကြည့်တော့ဘေးကနေမသိမသာခိုးကြည့်ကြတယ်မနှင်းစီကအရာဝတီတိုင်းသူကရင်လူမျိုးဆိုတော့အသားဖြူတယ်ခန္ဓာကိုယ်တောင့်တင်းတယ်အခုလိုမထင်မှတ်ပဲကားတိုက်တည်သွားတဲ့အတွက်ကိုဝင်းမြင့်မပြောနဲ့ဘေးလူတွေတောင်ယူကျုံမရဖြစ်ကြရတယ်။နောက်တနေ့မနက်ထမင်းစားကြတော့အခန်းထဲကလူတွေကကိုဝင်းမြင့်ကိုစာနာတဲ့အနေနဲ့သူတို့စားတဲ့ဟင်းကောင်းဟင်းခွက်တွေပို့ပေးတယ်။ဒါပေမဲ့ကိုဝင်းမြင့်ကမစားနိုင်ပါဘူး။ထမင်းမဝင်ရင်လဲသွားမှာဆိုလို့ကိုကျော်မြင့်ကချော့ပြီးစားခိုင်းတယ်။ကိုဝင်းမြင့်ကရုံးထုတ်မှာမနှင်းစီနောက်ဆုံးပေးခဲ့တဲ့ထောင်ဝင်စာထုတ်ကိုသာကြည့်ရင်မျက်ရည်တွေ့တွေ့ကျနေတယ်။ကိုကျော်မြင့်တို့ထမင်းဝိုင်းမှာလူ9ယောက်ရှိတယ်။အခန်းလူကြီးကိုကျော်မြင့်ရဲ့အခန်းစီရေးကိုဝင်းမြင့်ရဲ့တခြားတောက်တူမဲရအလုပ်တွေလုပ်ဖို့တောင်ဥက္ကလာကချဲရောက်တဲ့ဇန်မြင့်ရဲ့ဟင်းချက်ပေးတဲ့ဖိုးရဲကဇုံဝင်းချစ်ရဲ့ဖျားလူကြီးဥချင်းရဲ့အတူတူစားကြတယ်။ထောင်ဝဟာရနဲ့ပြောရရင်ဥစားတွေပေါ့။အချုပ်သားအလုံးတစ်ဆောင်ရှေ့စင်းညံလမ်းပေါ်မှာထမင်းခွက်တွေဟင်းခွက်တွေချပြီးစားကြရပေမဲ့လူလင်ဝိဇ္ဇာကျော်မြင့်ရဲ့အခန်းလူကြီးဆိုတော့အချိန်ဝါရှိတော့ခန်းထဲမှာစားကြတယ်။အဲ့ဒီနေရာဟင်းခွက်တွေကတော့၄၅မျိုးပါပဲ။ကိုဝင်းမြင့်ကထမင်းကိုစိတ်မပါလက်မပါလက်နဲ့ခြေနေရင်းအမတ်တမဲဘေးဝိုင်းကပို့ပေးတဲ့ဝက်စီပန်းဟင်းကိုလှမ်းခတ်လိုက်တယ်။အဲ့ဒီအချိန်မှာပဲဗျုံစုသူ့လက်ကိုတစုံတစ်ယောက်ကပုတ်ချလိုက်တဲ့အတိုင်းဟင်းတွေဖြာပေါ်ကိုကျသွားတယ်။ဦးချင်းကဟင်းတွေကိုလက်နဲ့ဖယ်ရင်ကိုဝင်းမြင့်ကိုလှမ်းပြောတယ်။ရတယ်ဗန်းပြူဆဆဝဲမြင့်။ကိုဝင်းမြင့်လည်းဝိုင်းသားတွေကိုအာဏာသွားပြီးတခြားဟင်းချက်သားနဲ့ခေါ်ပြီးရောကြော်ထားတဲ့အစိမ်းကြော်ကိုလှမ်းနိုင်လိုက်ပြန်တယ်ဒီတစ်ခါမှလဲကိုဝင်းမြင့်လက်ကိုတစုံတစ်ယောက်ကလှမ်းကန်လိုက်တယ်လို့ခါထွက်သွားပြီးအစိမ်းကြော်ပကံလဲမှောက်သွားတယ်ဒီဖြစ်ရကြောင့်အားလုံးအံ့အားသင့်ပြီးကြောင်နေကြတယ်ကိုကျော်မြင့်မျက်နှာတစ်ချက်ပြတ်သွားပြီးမဲ့အင်ဒရီဆယ်လိုက်တယ်မှောက်သွားတဲ့ဟင်းတွေကိုဇံမြင့်ကတပြက်စီယူပြီးလဲကျင်းတန့်ရှင်းလိုက်တယ်ကိုဝင်းမြင့်လဲချားဟင်းတွေမနိုင်တော့ဘူးမနှင်းစီပေးခဲ့တဲ့ထောင်ဝင်စာထုတ်ထဲကဘာချောင်ကျော်နေပဲထမင်းကိုနှဲပြီးစားလိုက်တယ်အဲ့ဒီအခါမှဘာမှမဖြစ်တော့ပါဘူး။ဒါပေမဲ့ထမင်းဝိုင်းကလူတွေအားလုံးစိတ်ထဲမှာထင့်နေတယ်။ညနေပိုင်းရောက်တော့ကိုကျော်မြင့်အခန်းမှာအခန်းလူကြီးတချို့တာရေးနာရေးအစည်းအဝေးလုပ်တယ်။ဒီအစည်းအဝေးကိုတက်ဆောင်မှရှိတဲ့ဖျားဝန်းနဲ့ရလူကြီးတွေလည်းဖိတ်တယ်။သူတို့အစည်းအဝေးလုပ်ပြီးတော့ကိုဝင်းမြင့်ကိုခေါ်ပြောတယ်။ဘလို့ပဲဖြစ်ဖြစ်မနှင်းစီကထောင်ရှိမှာအစိမ့်သေးသေးတာဆိုတော့ထောင်ထဲမှာဆွန့်ကြွေတရားနာလေးလုပ်ဖို့နဲ့အမျှအတန်းပေးဝေပြီးကောင်းရမွန်ရာရောက်ဖို့လုပ်ကြမယ်ပေါ့။လိုအပ်တဲ့ငွေကြေးကိုလည်းအခန်းသားတွေလှူဒန်းငွေနဲ့စီစဉ်မယ်လို့ကိုကျော်မြင့်ကအသိပေးလိုက်တယ်။ကိုဝင်းမြင့်ကလည်းသူစနီးအတွက်ထောင်သားတွေဝိုင်းဝန်းကူညီတာဖြစ်လို့ကြည်ကြည်နက်နက်လက်ခံပါတယ်။ဘာမှကန့်ကွက်စရာမရှိပါဘူး။ဒါကြောင့်နောက်တနေ့ဖျားဝန်းထဲမှာဆွန်ကြွေတရားနာဖို့စီစဉ်ထားတယ်။တိုက်တိုက်ဆိုင်ဆိုင်တစ်ဆောင်မှာဒေါ်လာမှုနဲ့ထိမ့်သိမ်းခံထားရတဲ့ဘုံကြီးတစ်ပါးလည်းရောက်နေတယ်။ဒီဘုံကြီးကိုဆွန့်ကပ်ပြီးတရားနာဖို့စီစဉ်တယ်။ကိုဝင်းမြင့်ကဒုက္ခရောက်တဲ့အချိန်ဝိုင်းဝန်းကူညီဖေးမကြတဲ့သူတို့ကိုကျေးဇူးအထက်ထက်အခါခါတင်နေတော့တယ်ညဘက်ရောက်တော့ထောင်ဝါရာနဲ့မှားလိုက်တဲ့ပစ္စည်းတွေရောက်လာတယ်ဒီပစ္စည်းတွေကတော့အချိုမှုတ်ထုတ်ငရုတ်တီမှုတ်ထုတ်ပဇွန်ကြောင့်မှုတ်ထုတ်ဂေါ်ဘီပဲတီစတာတွေပါပဲပြီးတော့အချိုပွဲအတွက်ကိတ်မှုတ်နဲ့ဘစ်ကစ်မှုတ်တွေပါလာသေးတယ်အမှန်တကယ်ဆိုရင်ထောင်ကြီးဘူးကနေဒီပစ္စည်းတွေကိုထောင်ထဲတရဝင်းတဲခွင့်မရှိပါဘူးဒါပေမဲ့ကဝင်းမြင့်တဲ့ရင်ထောင်လုံးကတည်နေတော့သူ့ဇနီးအတွက်ကုသိုလ်ကောင်းမှုလုပ်တာကိုမသိကြအောင်စောင့်မီခွင့်ပြုပေးလိုက်ရတာဖြစ်ပါတယ်ဒီပစ္စည်းတွေကိုမနက်ဖို့ကြီးဆင်းတဲ့အကျဉ်းသားတွေနဲ့ထည့်ပေးပြီးဟင်းချက်မှာဖြစ်တယ်ကိုဝင်းမြင့်ကတော့ဘယ်သူနဲ့မှစကားမပြောပဲအချုပ်ခန်းတန်တိုင်းကိုမှီပြီးအဝေးကိုငေးနေတယ်သူနဲ့မနှင်းစီအခုလိုတေးခွဲခွဲရမယ်လို့ဘယ်တော့မှမတွေးမိခဲ့ပါဘူးအင်မတန်ကြီးညံ့ပြီးပူပန်တော့ကမရှိတဲ့သူတို့ဘဝတွေကိုမဆန်းဆိုတဲ့အမျိုးသမီးတယောက်ဝင်လာပြီးမှအခုလိုကြေကွဲစရာတွေကြုံခဲ့ရတာဖြစ်ပါတယ်မနှင်းစီမကွယ်လွန်ခင်တပတ်လောက်ကသူ့ကိုထူးထူးခြားခြားပြောခဲ့တဲ့စကားတခွန်းရှိတယ်။အခုမစီမဆိုင်အဲ့ဒါကိုကိုဝင်းမြင့်အမှတ်ရနေရဲ့။မနှင်းစီကသူတို့ကလေးရဖို့အတွက်အရာဝတီတိုင်းကိုပြန်ပြီးသူ့ရဲ့ရွာမှာနှက်စားရမယ်လို့ပြောခဲ့တယ်။
นั่นสาเรสุราเอียวรีได้กินเนื้อเยื่อชูยาตลิตมิวพิบีสวิมิวรีกงเพ่แต่สายนัดดูเป็นเพ่ปูจอบีวันนี้จะนี้สุสุบังลีเยื่อหลุดดันเลวยาเรเปิดพิบายชาวตัวเองยังว่าคุยอยู่วิไลเขียเมลูกวิมิวมาเก็บบุเรที่เรามีอาคุลูพิสุเนมจงยินตุลิมียาเนียวฮา ว่าแค่มามีว่าเขาเล่าแต่ยาวกูอะคุเอเชนัสซาบุเปียวชวนยาวในลาวปีหลัวเอามินิมีที่รู้เนี่ยยาโกนัยแต่ยังเขาดอกกูไม่มีสิบเป็นแม่มีอีเปียวตัวเลยแต่ทางลงมาเลยยาเก็บพายาเรียดเรนโบ้ทางอาเรียบีอาลงใจสิตัวเลยยาตะเขาเนี่ยยาดอกกูไม่มีเนเน่ชายชายอีเปียวเนียในเรื่องนู้ดลูกเพียตัวเลยอีตัวนู้ตัวเพียนี่เลยใครมาตุลละมังโบ้หนุ่ยเนี่ยที่ดูดคู่แค่ซาเลยไง ถ้าจะมีหลงเพื่อนมีจีบจูซาเป็นแม่เนี่ยคงอาจจะอาเล่เป็นในวิพนุมยาวสกับเบลวูจูซาเลยใช่ไหมกูจะส่งที่เขากะแล้วเนี่ยพี่ท้าตลบพี่ปีอาจจะมีในรูสกับเบลมียาเป็นมูเอรีเอเชยมาเวตุน่าอวากูลีตูดันลีเนี่ยพี่นี่ดันจ้าเลยยัยดีดังจ้าเลยยัยข้ามากูวิมีจะตีมือเนียนท้าตัวเลยดีดังอาตุดเต็มไม่ไหนเนี่ยแต่ยังไงตุบีน่ามาจ้าเกียร์เลยไม่เนียนสิเอแต่ อากูรอแม่นิสิเอตาวันนี้จะกวีงูดันปานี่เลยอากูยิ่งมาเต้าแม่มาเลยนิสิเต้าแม่มาเลยไม่ได้เพียงใจนิสิด้วยส่วนตัวจากมากูติดนี่เลยนิสิอยู่ตั้งนานเอ็มยามาวีบานเนี่ยอากูแม่นิสิเอต้องส่งมือจังก็วิมีนแล้วหน่อยเลยแม่นิสิเบียวเราแล้วมาแข่งบุรุษเบียวบุจูซาเป็นแม่นู่นแข่งหนุ่ยกันลูกรู้ไม่ยาวจะส่งเดียร์ลิลิเป็นแม่ชกกันท่าเลยถ้าจะเอาของข้าไปเอ็มมือชาเนี่ยเบียวบุจูซาเลย มันนี่สิอารมณ์ยี่ยี่รีบบูบูบ่าวจ้าวีตู้หูสัตว์ดาวแม่นี่เลยนี่สิตีรออเมริกาชีเรียเข้าใจอยู่เอาตัวเลยชัวเอาไว้มาแข่งอากูเลยมาคุยหน่อยถ้าจะอากูชีเรียเองสิงห์เถ้าไปไล่ล่ะมันนี่สิจะชอบว่ามากูอากูในเวนิบิอาจีโนกูเอ็มยี่วัววัวแต่เนี่ยแค่เนี่ยมาปวดท้อไหลยาตะการยันสุดแต่เนี่ยจะแค่เนี่ยลุลีแล้วมีหนูล่ะจ้าเลย กูไม่มีอะไรไม่รู้ว่าไม่บีก้าวขายยันดีเสียบ้าไปมันนี่สิอะไรสับเยอะเลยกูเนี่ยเวนี่แม่ลีกูนี่สิรู้น่าสามตัวแกยาวเนาะถ้าจะเอาไข่ด่าว่ามันเนี่ยกูไม่มีอะไรยงยันสังเกตเพียบเจ้าพี่มาชีเรื่อเชนเนี่ยจะชาลุรีกันลงนู่นยังไงเฮียวันเนี่ยท่านท่านดิท่านพี่เบลสูสูเชนอ่ะแค่ชีกับพี่อาเซมาบูโจท่าเรื่อจะคุยกูจูบีเอริเอเทกาจีเนี่ยเวนี่มีหนาวเปล่าเลย อาจารย์มาคุยมีเงินตรีเลลาวีแต่แค่ลงหมู่จังตอนนั้นเนี่ยจีนี่เลยวิโรจน์เชี่ยดูการของการมีอายุที่ยาวหรืออ้อเหตุอะไรมันรู้ป่ะเนี่ยมันได้เพียงตู้ด้วยส่งมาช่วยป่ะเนี่ยอันนี้อาจารย์มาคุยป่ะเนี่ยตู้มาในใจเนี่ยมันชิวจนตอนนี้ตู้มาคุยป่ะเนี่ยแค่รู้จีจอมยังอาบีแค่หนุ่ยตรีมันทำมียาวเวียนเงี้ยไปสักกุลแล้วเนี่ยไปไหนเด้ติมอ่อนเนี่ยเวียนทำไมเนี่ยตู้ไหวไม่ได้ไปแข่งเลยไหมจอมยังสักอาสมมาเวียนมียาเราว่าอ่อ
ตัวชูดาวแมนเนี่ยคุณอาไม่นิสิลาตัวเลยตัวเตียมันหนาบุเนี่ยไม่อยากมวยบุลาเบียวตัวเลยฮะว่ามาหกด่าส่งมาจุ่ยตัวก้าวมวยเอาบ่เบียวมาเลยกว่าพี่เราตุ๊กจะมาหมดบุจอมยิ่งบลูไปพิมพ์ยาเบียวเบียวมีมีอย่างข้างไม่ขานี่เลยตัวอะไรเล่มข่าวจะนอนบลูรู้อะไรจะนอนไม่เมาจะน่าเลยจะนอนรู้เนี่ยคุยเล่มคุยหนาวพี่นายไม่ได้เห็นไม่อยากมวยบ้านเลยล่ะเบีย เว้ยมีเดาแมนงาได้สิเด็กแค่ไหนมาชกตาอาลงจานนี่ไงแต่ช่วงเว้ยมีงูตลอดตานี่เลยใช่แม่ยาสัวบูราบ่าวเว้ยมีนี่รอเว้ยมีเปล่าไม่ได้ย้อนยังยาวตุลิมยาที่เอาไว้แต่ย้อนงูซานานาเลยเว้ยแม่เพราะว่าจะไม่ดูรอเลยด้วยเว้ยมีเนี่ยมันเห็นสิ่งกูยิ่งแซ่บเชียบไปยามาเชียบไปเลยจ้าเว้ยแม่แต่ตอนเดาแมนนี่เลยเว้ยมีเจ้าไปดูอามาเล่มขันยังมาเปล่ารอบูเช่นยังไม่ได้ยินไม่ได้เก็บจ้าวีตุจีเนี่ยเขาหนีไล่จ่าย เว้ยมีอะไรทับอีอ๋อจีเหตุเจ้ามาพิพูแค่นาเดียวสิกาอีสิตามีใจไรเด้เว้ยมีอะไรอายุที่ยาวลูแต่ตัวตัวเนี่ยเชื่อหนีลงมาเว้ยเนี่ยสิวอัมยามาปีบานเน่เนี่ยสิวอัมยามาปีบานเน่เนี่ยสิวอัมยามาปีบานเน่นอกจากเว้ยมีอะไรสิเอเชียยาวอีเปียวตัวเลยแค่ลูจีจอมียาอุเชียงตายเมมีมันได้เลี้ยนายผู้จีมาเล่าเสียงยาเมเชื่อตาปาจีเลทเทโกส่งกันมาเห็นเชื่อใจเลยแทบไปไรเด้ อุเชียงเลยแค่ลูจีในใจเมมีนับจากมาเมเนจีเดิมเพื่อนเมเนส่งกับอีอัมยาวัยบุส่งเพื่อทายพาลูเลสุรอมาเนจีขอกินยังมากะตัวอยากจะกูเมมีอ่ะส่วนแรกลงตีราลงมาจุดเพ่ท้าวยาวหลาละอาลงตัวเบาๆเลยเด้อุเชียงสุราเลยเต็มมือเนี่ยชกจานในเบเม่พาลายไล่มาเราเนี่ยเนี่ยชังชังชีเลย
ตัวเด็กสาวมาเว้นบุตรบุญเชี่ยลูกคอเลยตัวนี้เสียงพี่เอาไว้ในมานี่บีพี่เอาไว้เอาไว้สานในบ้านที่กิจสาริเวลุดเลยตัวเบี้ยวเลยเดียร์เลยมาวิตาขาเจ้ามาอีเดียกูชกตาเลยตัวพ่อจ่าเลยตัวเมียเบี้ยวเลยชีดากาวิตาขาเจ้ามาจีฮาวันมาบอกว่าที่เขียนเสียงกิลิดาวเสกงงงงว่าตัวเรียนเรียลุ่มยาวทับยีกันแล้ววิจัยมะกงลูวิโยมินยาเขาเนี่ยบีว่าตัวเรียนไม่ทำมีไว้เจียงขังเงียเลยสุดเลยเจ้าเม กูก็เว้นมีแต่แม่เห็นจีสันหลังกูเช่นเป็นลูกกันด้วยมาเลยสุราแต่สาวลงอาศัยเหมือนสานี่เลยอาการลูกจีจอมยาเลยเว้นมีจีน่าอ่ะมีอะไรบุหรี่เปล่าทาบีเม่นอกจากนี้มาแต่ยาหน้าบีอ่ะมีอะไรบุซีเซนทาร์เลยทาส่วนยังไม่เห็นจีเลยจุดละตัวบีอินเซนทามาตเล่เล่เช่นมันนี่เว้ก้าวยามวยยาบ่าวกูอยากตัวเม่ลูกอารมณ์ยุ่งจีทาร์เลยทาบีเม่เด็กสาวพยายามเว้ยมาไอ้ดีนี่ก็ตะเคียนมีอะไรต่ออารมณ์เทมัตทาร์ลูกเช่นมันลากเก็บบุ เว้นปูทวดปูอุเชนเนี่ยเสียงูแตงจ้าอปายสัจฉะนอกจากนี้ไอ้สาวเพื่อนเนาะแค่รู้จีจอมยังไม่ลงผิวได้พาลูเลสุรอต้องแค่อปายตายงาแต่นายนี่บอกมาก็อยากรีเทนฮาราวด้วยลายลูบาเวที่แค่งูจีลายดอกเว้นเนี่ยไอ้ยากูนู้นนู้นจีตุยยูตุยแดนเนี่ยตุกงเอเทกากงหนุ่ยจ้าบีแต่นายพามัวกูอยู่ที่ยาวรู้เช่าเต็นนี่เลยเพราะจะกล่าวเลยจะดูดูในจีจุนนี่เลยถ้าจะหัวหน้าในชาวมลางเงี้ยแล้วอะไรอะไรเฮ้ยหัวเมีย พาเจ้าลงน่ะเลยเว้ยเมียตีลุ่นนี่เลยเมียลุ่นนี่เนี่ยตู้เปลี่ยนจีไรเดทำเป็นเมย์ละการร้องไอ้ยามเปียบผู้น้องสองแค่ในมาชีเดสิกันในหนุ่ยเนี่ยพายาเรียกว่าเว้ยเมียชอบหมอบีตู้เลยเทกาคงเอกุเปลี่ยนลู่อยู่ไรอะไรแต่นายนี่บอกว่าก้อนยาเรียวไรตีเนาะเว้ยเมียท้อได้จริงเนี่ยอ๋อให้ปิดตาเลยให้ลุ่ยไม่เล่าเลยนี่สิสาจินเนี่ยจะรู้จะอยู่ชาจุยท่าพี่เนี่ยพามาลุ่ยอยู่เลยพี่ก้อนยาเราไม่ได้เราอุล่ะเว้ยเมียยา
ไม่มีมาไม่มีอะไรยิงน้าเลยไปเล่าดาวยิงน้าได้เลยส่วนใหญ่ไม่เน้นสีด้วยแต่เปล่าสองกระเดะเชิงที่ไปดูกูมาสักคำไม่เปลี่ยวหรอกเดี๋ยวเทงงูที่ไทยนี่เลยพออีเดียไปอีเดียไปเลยช่างจอยเส้นจอยยาวหลายรอบอุเชนัวสองกระปุ่ยพี่เอาไว้ในหมาพี่ย่าเสียนยาเลยที่รู้กิจกรรมอยู่ในปลายอุเชนอาอุจิบิลเป็นในจ้าสุรอสิบปีวันเลยนั่นน่ะเสียนายก็เล่ามาทำไมบ่งยาวหลาย ชาวตาเรือก็วิ่งมาปีกันอู้ๆพี่ยาคุกเข่าไหลไปพี่ยาวิ่งในมาส่งกระเดะตัวละมุ่งในยาวหลายเลยอุ้งเสียเลยวิ่งมีในตัวก็ติดสังอาแค่ลูจีเรียพี่ยาวิ่งในอาดูเรียงาว่าตีลาเปียบีเดียหอเลยตีที่อาลงเส้นปีบีเวทำไมวิ่งมีอยู่ตัวขอร้องมาไล่ผู้ส่วนใหญ่เนี่ยนอกจากแค่ลูจีจอมยังกูรันเขาหมาใส่มาปานแล้วมาปานในไล่เลยเนี่ยยี่รีเวนี่ยังจะยานาเลยยี่จะชาเรียข่ายเอาดอกพิจารณาชาหรอรับเว้ย พงจี้อ่ะมันเน้นสีเก่าอย่างมึงอย่าบอกว่าอย่าพูดกูไม่มีอยู่ยี่สิบเจ้าอ่ะมึงอย่าไปเว้ยใครเนี่ยข้ามาอ่ะมึงอย่ามาเว้ยไปยี่สิบขวบกูชุดที่ยังไม่ใช่อะไรเด้ฮะกูไม่มีอะไรอยากจะเอาที่อาหน้าในเดือนลุยอ้าลงเพราะจะเอาหน้าพี่ตัวใจอีกอย่างตรงที่วันลาดูว่าอุเชมาเว้ยอุเชียกูไม่มีมาอะไรเดี๋ยวยี่สิบขวบกูเก่าไรเนี่ยเล่นเบียวเลยเว้ยเนี่ยไม่พูดอะไรบ้างเนาะพูดอะไรบ้างเว้ยส่วนอารมณ์เราอย่างเนาะไม่ต
ตุ้มยาลงนี่ยาเลยอาการเนี่ยผมจะเนี่ยวันวันหลังนี่เลยเชนิมหันออกบุก็จอมยาตุลุรีก็ยิ่งเชียร์ใจเลยดอกตุลุทำไมว่างอ่ะจอมวินเชนเนี่ยจำยังอ่ะก็วิ่งงูใช้งานได้เพื่อจะเชื่อมาบีพี่เอาเนี่ยสวยถูกตัวเลยอันนี้ปีนี่เลยพงยาทุจามุรีก็แค่แค่นี้ออกมาเว้ยอุเชียก็วิ่งมีเมาชาเลยแต่ยิ่งจะขวักกูเสียเปลี่ยนพี่บีให้มาเปลี่ยนเดียสนาเลยก็วิ่งมีอ่ะจอมวินเชดูแลเธอมาจงกันอุเชียงแล้วเลยอุเชียขมยาจะเปลี่ยน
ซึ่งวิธีที่จะเอาเลยไม่มาเสียท่าเลยอุเชียก็ไม่มีสกาวยูสันฮัลโหลว่าไม่ยาวเอาตุลูเสียชีวิตมุกิสาวไปสลบในบ้านเลยถ้าจะเอาเลยเว็บบูทว่าบูอุเชียเราทำไมจีนีรับเชลีไหมอุเชียยิ่งจะคุยอัตมเพื่อเด็กค่ะพงยูชอบแต่ไรเด็กถ้าจะเอาพงยูยิ่งจะชอบอันยาปีเลยดูเลยว่าจะจอมยังบอกว่าจะชอบยิ่งจะชอบอันยาปีเวรเชยมาสนิทเพื่อตัวบอกว่าตัวกูจุดละตัวมาเจ้าลูกยิ่งจะคุยมากเพื่อเด็กชอบจอมยูไม่ด้วยบุตรีเบาถ้าจะเอ
ခက်ခက်ခဲပြီးသွားတယ်လို့မဲယူနိုင်ပါတယ်။ကိုင်းမင်းကလည်းခန်းထဲရနေအပြင်ပေးမထွက်ခိုင်းဘူး။သူ့အဆောင်ကြီးကိုစကန်နေတယောက်နဲ့အခန်းပေါက်ဆင်းတယောက်ကိုတာဝန်ပေးထားတယ်။ကိုင်းမင်းလည်းပြန်ချေညင်သွားတယ်။အခန်းလူကြီးကြော်မြင့်စီကကိုအဲ့ကိုလူပြီးကိုင်းရကျွေးရတွေပါလေလှုပ်တော့ဘူး။ဦးချင်းကလည်းသူ့လိုရမယ့်အမှုကိစ္စအောင်မြင်အောင်လုပ်ပြီးသွားလို့စိတ်အေးသွားပုံပဲ။
Tapi macam mana mahwin ni? Ia cium ramal dan kekhan ni deh. Tuhan naga, tiap-tiap tahun kan ia ucap, ucap orang lepas kan memang sekarang dia biar biar lama ni deh. Mahwin ni, suntuk dia nak biar ucap orang sekarang biar lama. Tapi sekarang kalau lem sahu, sobi mahwin dia lama sahu. Jom ni ada mahwin ni cium dia kekhan bi. Tu pada dia fresh luar lagi lu, tu luar itu biar thay. Eh ini dan ni lo, bahamam cipau. ยาเอาดอกกุ้งเมียนเดียวท้องแสนได้พระเจ้าแต่นางก็กลายมีเพียงงูงี้นี่เลยแต่แค่ลงมาชีเดชเข้าตาเรียรอจะกับพี่เรดูพี่แต่เช่นสุเรดูสูพี่อาชุกเรดูชิโกเนสุเนียนี่เลยอุเชียรอตุยท้องแสนได้เข้าติดเดียวเส้นเรียวขอบีอันนี้แค่ลิชิเลยแต่ก็อันนี้แค่ท้องอายาวเนี่ยไม่เจริญละน้อยสิเลยนั่นเลยปีอะไรเอ็ดยังกันเลยอุเชียรอยาวส่งกันเด็กกิสานเนี่ยเป็นแม่ลูกหลานมาตีบุในจอลูกขอเรียพายาลิวขอบีอันนี้อันนี้แค่นี้เลย อุเชียอันนี้ดาแค่น่ะตุ้งแสนได้อลองจีเดตุ้งบริจิโกและเทมากายยังไงถามมาบ่หอบเลยเป็นมาสวยเห็นสวยตุ้งเนี่ยมาคุยมาคว้าทายอะคุณเล่นอันนี้แค่นี้ร้องไปดูเลยเป็นมาสวยทายแต่แค่ลองสุญญ์ในเป็นแม่อุเชียรอไม่ใช่ไม่ทายอุเชียรอในเป็นนี่เลยนี่จะว่าข้อมูลเนี่ยชอบจานนี่ทับเชื่อไปเลยตัวลูกค้าเลยถามมาบ่หอบมาเลยยกด้วยเชี่ยและมาบ่เข้ามาเลยเสียงมันยาวยกด้วยเพราะว่าเนี่ยถ้าแม่นี่จะว่าสกับพี่แม่แต่ยินเชี่ย ลูกจีตุมาเรียวเลยชุดเดียถ้าเจ้าท้าวเวนซามลาเร่ตัดดีดีสูบเป็นแม่ปงมาจามูตัวเป็นแม่จีแม่ตัวเรียดสาวมาอภิเวตัวชัวร์เราเนี่ยจะหาชีสอะไรสอชีเป็นแม่ลูเรียไปอยู่จู่ๆชีลูกขึ้นไม่ยากเลยตัวคู่เรียกมาแม่แต่เลี้ยงลูกจะเจ้าลูกขอใจแต่แม่ท้าวในมาเราเพียบสีมาตัวมาคู่บ่าวคู่ลูกมีอะไรได้ไปแข่งมาตีชายถ้าเจ้าตัวสาวเวนี่ด้วยท้าวในมาอันนี้เดี๋ยวเราเนี่ยแต่ไม่วันเจ้าเนี่ยนี่จะเอ๋บัวจะเจ้าอะไร
ตัวเราเนี่ยเราเป็นคนที่ชอบทำงานเนี่ยเรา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 ชอบทำงานเนี่
我不爱玩，我不要来。哎妈，张国勇啊，公众上你不也没不玩玩叫呢？张国勇那表叔来了，从别前买奶路做呀没？张国勇那女叫阿卓，之前离家养娃了，稍微你呀有嘛大毛绒娃了，没看看么简单哦。他讲伊伊常常离他伢嘞，他妹妹张国勇也阿内叫的苦娃了，那对少女阿罗阿妹用几个月来吧呗。 คุณเลี้ยงมาเป็นทุเรศนักหนาเป็นไรลูกนี่ที่สุดมาลูกนี่เนี่ยเสียด้วยเช็คเสียยาไรที่สุดมาสุราไม่กูได้พี่อายน่ามาชิบาร์เลยที่สุดป้ามาเทเลนเอาเลนเสียรีกาเดเซนที่ดีมันยังไงเปล่าล่ะก็ตาดูรีแต่นั้นเสียด้วยนั่นด้วยส่งกูวีซาตเป็นส่งเช็คเสียลูกยาเลยทั้งวิญญาณมือซาตานี่จอเน่ที่สุดป้ายาวตัวรอทั้งวิญญาณเสียรีกาในจอมาทุกอย่างในแค่ชิ้นเดียวลูกเบียวจาเลย ดีใช่มาเว้ยตรงวิญญาณอยู่มาตามหมอมาในทางเงี้ยสิงะในจอเอทุจริตเลยเด็กคู่ชัดเจนตัวใหญ่ตัวเลยเอร่าการอ่ะที่ยังมาในจอหน้าเป็นอปอตัวรอต้องสมัครเว้นเว้นเต่าในเรียนนี่ลงนั่งลงมีอะไรอะไรในจอว่ามีเจ้าเด็กผู้ชัดเจนไม่ได้ฮะตัวกลางมันติดตัวเลยเอร่าจะเตะเลยอะจะมีอยู่ตัวจูบีตัวกลางสีตัวเลยพี่ว่ามีเต่าปีตัวเองไว้เนี่ยไม่ยาวยาวเอาหนิวขอเกเลยไอ้ตัวกลางอ่ะตะเคียนชีพเอาลีบะ ไอ้เนี่ยเลยอย่าเอาเนี่ยจอดยาวจะมีเปียชาบีชีพเอาคลิปกูไม่ลงหน้าเว้ยชีพเอาการเลี้ยงตัวอะไรเชียวเนี่ยป้าวิ่งจริงคุณลองสุญญ์ตัวเลยแต่ในจังพินาการดูดีนุลาบีเนี่ยเจ้าเป็นกุลูชีพเอาดูการยากเก็บเลยไอ้ดีเลยอะตรงวิญญาณเนี่ยเจ้าเอซากูแต่พอจานี่เกล้าบ้าคุณเลยตรงวิญญาณตัวมือซาตาวแต่แม่ลูดีแท้ทุเรศลูซังเอาดูยาวพิเศษเนี่ย ถ้าทางที่ส่งป้ามาชี้เด็ดทัศน์เสียเรื่องกูปูจอป้าตาบีตุ้มไม่จ่าตากูมาบุตรต้องสูเร่ทางวิญญาณเสียเรียเลยในจอยมือเนี่ยมือนี่จูซี่จูเน่นักแค่ซาลาดีกูลีลาจีบีแล้วก็เอาสังเสาร์เดทุจริตหลุดยาพี่ของซีเอ็มบีเมย์ลูกคดีไปเลยเดไอ้ดีน่ากดีกูกางเทปพอบุตรทางวิญญาณเดียวที่ส่งป้ามาคนนี้คนนั้นลีก็รับไว้ไปยาเลยปีรอเอาเรื่องเสียเรียในจอยเป่าหน้าพันมาจังเส้นจังแต่ยุ่งในยุคทูบีเลยเด ไอ้ตัวทัวร์บัวด้วยเสียงท่าเรือเสียที่ล็อกการลุยเจ้าผู้น่าว่าชีเร่เจ้ามีเสียงเสียงเนี่ยก็เป็นชาหน้าบาร์เลยเจ้ามีเสียงเสียจังตีตัวเป็นแม่ยืนลงอาเสียงในทางกูอยู่วิสิยงยาราพิเดในเจ้าทัวร์เรือเสียรอตีตัวเรือเจ้านั่นยืนลงกูเสียงท่าราพิบาร์เลย
ที่เจ้าเนี่ยหาตะโกลงน้ำเมาในยงนามะกะเชิดเลือดเดียร์ยาบ้าแม่นี่ร่าเจ้าทุจริตส่วนอินชีเดือดลงจีนนี่จ้าร่าบ้า นี่เจ้ากูจังยกทูบีเสียสิยังบีเดน่าเสียเอามาเอางูบาดบ้าเลยสันตยาบาร์เลยไปรู้สันตยาตัวเลยส่วนยังเดี๋ยวส่วนบาดตอนนี้ตัวนี้ยากะลุงนี่ยังต้องยังมีเนี่ยต้องที่จะคู่บ้านนี่นี่เจ้าต้องชาบีสันตมาถ้าแม่ตุ๊ดเอาเทโรต้องเอากูมาเช่าเสียสิยังทาร์เลยทาร์ตเลนเนี่ยนี่เจ้าพยายามดูต้องเอากูชาบีเลยยาร์พี่ป่าเลยที่รู้เฉยมาปัญญาสัญญาเรื่อยชัวร์เราเชนเนอร์เราเชน กูมีเสียงกูแล้วเงือบเป็นเพบีแต่หมอมาอยู่ต้องเอาหมาอยู่เสียเอามาเอาแก้เพี้ยเตะเสียจริงเหรอสองจริงนี่ชาบาร์เลยไอเนี่ยนี่เจ้าด่าเนี่ยดูพยายามดูชาไรต่อนี่เจ้าก็ด่าเตะเสียงเอาอยู่ตัวเลยแต่เอาอยู่ตัวเลยนี่เนี่ยด่าด่าไปป่านนี้มันไม่เอาบุ๋มที่มาเรียนเสียสิ่งมีเรื่องเสียเรื่องทั้งวิญญาณวันตายเนี่ยเอามีสูบีให้จุ๊ยจ้าบ่ทั้งวิญญาณเลยต้องมีตาตาเกลียวเอ้ยที่จริงเนี่ยกันอยู่กันอย่างเป็นข้อลาย มันจะเห็นตัวด้านในจอเดียวซีส่วนพี่มาไปดูเลยพี่ว่ายงจีทาร์เลยเอรีน่าเอาใจอันนี้ไงจ้ามาทั้งวิญญาณเอ็นนี่น่าจะเป็นจตนาตัดต่อราบไปก็ยังทำเองเจ้าตัวเดียวเช่นยังพี่เบาสาวเรียนน่าไปมาแล้วน่าเรียนชิมีอินยูเรียเจ้าตัวเลยน่าตัวยังในยังจ้ามาต้องยังจะว่าไม่มาเรียนจ้วงเงี้ยเลี้ยงจ้าบอลลี่เรียเจ้าเปลี่ยนเลยตัวนี้เสียงยังเสียงมีตัวมีต้องสาวเวทเทอร์เปลี่ยนเลยลูกจะกดเทปุ่นยังปุ่นยังพี่นี่ลงมาไปทั้งวิญญาณเดีย
ตั้งสูงจะไม่ได้พี่ตัวอะไรเนาะส่งนี่เจ้ากูขอไปพารุทารีคู่อะไรลูกเด็กๆจีมีอะไรนี่เจ้าอะยังไม่เอาไอ้พี่สิวิมาคุยอะไรนี่นั่นลูกไล่คู่นี่ละลูกวิ่งเข้ามาเลยนี่เจ้าจะกาเลยจ่ายเอาที่ส่งป้ามาลูกแค่ได้สิยืนวิมาแต่คู่กูมาตาบีลูกทั้งวิ่งตัวเบาๆเลยเด้ถ้าจำใช่ไหมใช่ไหมนี่เจ้ากูเสียเรื่องสิบยังขอตาบีตัวลูกทารีสิยืนวิพี่เบี้ยวต้องสูรเลย เสียเรียเลยนี่เจ้าสิยังมาสร้างนักขยะตัวเป็นแม่ผู้พ่อผู้คุ้มแม่คุ้มรอแต่โมจิอะไรมาคุ้มไม่มาทำไมนี่บริลีคุ้มนี่ละคุ้มนี่ละทารีเจ้านี่เจ้าบางมาทุทารีเจ้าเส้นจังเด็กก้าเจ้าไม่ลงนี่กูพักทุบไหลเด้อส่วนเนาะจะกวาดเทมาไม่มาทำไมเอ็นจีรีเปล่าตายเสียตายนี่เจ้าเลยสิยังนี่เปล่าเลยเด้อไม่มาวุ่นเดือดยืนเส้นมือชีโร่แต่แม่คุ้มจะเนี่ยสิการะเปล่ามีอารมณ์แต่โมตีราเว็บเพี้ยแต่โมจีราเว็บเพี้ยพี่สาวมาเปล่าไ
xin thu mình áp chế tòa rồi. Bà lú bé sâu mà mấy nhà rồi bung. Em mà sáng giờ xí lên, nay cho rồi lại khô nhà về. Chả rồi giờ có thể mày ôm như mày ô, cho gió nó khô phía lại đấy. Tớ cha mà khô mù phía lại dễ rồi à, nay cho về là xả đấy. Nào đó em nên ở chỗ nào thảo, xin bà là đấy. Thôi người dùng lại ở đi u bà đàn xin này, chú mày áp chế phí sâu mà tòa đấy. Nay cho ở đó đó ở chỗ nào thảo hòa, em u này chạm nhìn bà mà phía lại rồi đấy. Khu lên mình là đồng bà mà thì xin mình chơi khô lô, em xin thảo mà ở chỗ trả là phía bà đấy. Ở đây nhà gà tớ khô nay cho hà. Uchen ngồi nơi bên này nhìn nè, càng bất kỳ gà, mà biểu mà số giúp địa tận nhất chỉ nè ở vì Uchen em đo mày nhà gò lần này nhận lại đấy. Uchen lên làm xem mình ở đâu bỏ. Uchen em ở đàn nhau được khen luôn ngã lần ra quan chỉ đấy. Thay mẹ nè cho à Uchen em nghe bảo cái nào lâu quá mình lười biểu. Lần này phải nè anh trích bị phiệt thà đấy. Nào đó Uchen em bỏ ở đấy. Nghe cho à lấy ở lên như lý về. Bây giờ tụi mình nhà gà đo ra thằng này bông này Uchen em số số quá chỉ vì sẽ gà lấy lông thui biểu này. À tận lấy biểu nào đấy. Nè à phải nhà được gà là. Nên lúc bà xí lê, nên chá rè à bà huyên phía đá lê. Nên cho em nhận hạ tìm nhìn nè, biểu hẹn dù hẹn nhau, ưu chèn là nó rè. Và giá gà lê, khá nè à lù rì, cũng nhì đau lại tè. Hà lúc chá bảo, kê chá bảo, nè cho ưu hình bún nì bì thè nè. Ưu chèn giá gà dạo, đã khá lâu ngà ai ô bì nghĩ cháu nì rè. Nên cho ưu chèn hoa sát nhịp bì, đó thà đà chì bió nì ô mè. Nên à bà lúc ấm nhạc vui là lê, ngà đi mà xí nè bà phí lù lê. Nên chô chô à ngà mê lúc phù phù, ngà gù lê mê lâu nè. Nhiều cho ai đó ta nên nhớ à rằng, uchen đã sát sát đồng minh nhà chân lon lon nhớ gì về cha là bà đấy. Kể ra bà ô, nhà lon lon uchen ngủ lại tận ngủ xí gan đi nhà bà cha lại nhà bà đấy. Vì nãy đi lại bị là cha đấy. Thì chính cha mà khi lúc gì cho miền tây mình làm gì, uchen khả năng của bố quá xí thà đấy. Nhiều cho của cháu này sang cảm lại đấy. Hiện tại này xí nhau, nhiều cho uchen của bố luôn cha đó đấy. Lẽ này đấy nhiều cho khả năng là hoàn chụp bị tây lại là ông lục bị cha đấy. Nhiều giờ đi lấy lá rồi, tôi cố lông gì chú thà được lo, chui gì chui bao để thuận đi đấy. Tôi cố tôi lấy ba phiếu lớp cho mẹ mình đi vô. Ủa trên cái nhà này, nhà trên lon lon như gì rồi, tao tao trả đi đấy. Đi lô tôi khai lông giao giao khai đi về mẹ. Mẹ nên gì giao trả cô em nhà rồi, khai đồng tiền đi nhà mà, ECC về. Ủa trên đồ miếng miếng của thanh chị đi đấy. Phía lũ gì nguyên bút thuật bút ủa trên ngủ đàn, tôi sáu không lông trả nhà áo này bị cái đấy. Tôi cố chỉ nhiều giờ của rồi, tôi sáu chậu ta rồi à, nóc tiền đi mà, nên mẹ tôi cố bị công biểu cái đấy. Tôi nên mẹ rồi. Xe ngủ đàn trả đấy.
เนี่ยเจ้าขมยาที่เนี่ยแม่เจ้าท่องในมาในแม่จีตัวเกย์เป็นแม่ดูเรียดที่เนี่ยแม่เนี่ยตู้คอยยันใส่โซลิชีเลยแต่แม่ที่สาวมาตัวเนี่ยดูนี่เกย์เลยสวยสุดเลยตั้งยันที่ยาวการอ่ะเสียแข็งทุกข์ขมีเนี่ยเจ้ากูเสียงูดันจ้าลูกอเมียคอยเลยที่ลูกสาวแต่เนี่ยตัวเจ้าที่สาวมาสวยเอ๋เลยมาจากเห็นชาวลาบารอเลยอาเป็นน่าเสียไม่ใจเลยด้วยที่สุดทุกเวทีชีวาเลยเช่นน้องยามยามาเลยจันชินีได้ไปมีอากูเสร็จแล้วอาเป็นน่าเสียไม่ใ